안녕하세요. 저는 유튜버 이아이라고 합니다. 오늘은 여기 아홉산 숲에 구경하러 왔어요. 같이 올라가는 길부터 같이 갈게요. 아침까지 비 오다가 지금 비 안 와가지고 딱 느낌 좋게 걸어가고 있어요. 혹시나 비 올까봐 우산도 같이 챙기고. 이쪽 손으로 들어야겠다. 오늘 비가 왔는데도 산책로고 좀 유명한 길이다 보니까 오시는 분이 좀 많이 계시네요. 길 건너면 관리소 있고, 방문수치 여기 옆에 입장료 5,000원은 여기다가 내는 것 같아요. 안녕하세요. 입장료 혹시 카드 가능할까요? 네. 혼자 네. 3,000원이에요. 네. 네, 감사합니다. 잠시만요. 그냥 좀 주머니에 넣어야겠다. 길을 잘 몰라서 잠깐만 볼게요. 가보겠습니다, 여러분. 목이 깊이져 있다. 이렇게 보면 목이 깊이져 있다. 뿌릴까? 아니야. 목이 안 물리게 조심해서 다니면 되지. 비 오고 나서 숲에 들어가면 나는 냄새 있잖아요. 여기 엄청 진하다. 벌써부터 초록초록해. 안에 들어오면 이렇게, 와, 길 봐봐. 화장실이 앞에 돼 있고 바닥이 좀 푹신푹신하게 깔려 있어서 같이 걸으면 되게 좋겠다. 대숲 가는 길. 여기가 대숲인가봐요. 오. 부서진 건가? 원래 이렇게 자라나? 터널이야. 보이세요?
뭔가 나 혼자 걸으니까 되게 주변이 너무 고요해서 내 발소리밖에 안 나요. 이 길이 맞겠지? 길이 하나밖에 없는 것 같던데. 와, 진짜 고요하다. 다람쥐 같은 거 없을라나? 바닥 푹신푹신해. 기분 좋아. 오, 이 대나무는 엄청 굵다. 쟤만 좀 유달리 굵었던 것 같은데. 오래됐나? 썩은 나무에 버섯이 있어요. 저거 먹으면 죽겠지? 좀 이따 아까 전에 버섯 키우는 뭐 그런 거 있는 것 같던데. 재밌겠다. 오, 물소리. 물이 고여서 떨어지나봐요. 길이 엄청 잔잔한 돌로 만들어져 있어서 걸을 때 불편하진 않은데 비 오는 날 흰 운동화를 신고 여기 올라오기에는 조금
왜 안 갈래 길이지? 아, 저는 일로 가볼게요. 아무도 없는데 마스크 벗고 걷고 싶다. 진짜 주변에 보시면 알겠지만 나밖에 없는데. 안 되겠지? 이런 폭신폭신한 길이 더 좋아. 카메라가 들고 있을수록 조금씩 무거워서 오른쪽 왼쪽 왔다 갔다 하니까 양해 부탁드려요. 팔에 힘이 하나도 없나봐. 가벼운 카메라일 건데. 해먹 있다. 혼자서 쉬라고 만든 건가? 이건 뭐지? 밧줄 놀이터. 뭐 이런 데 지나가고 이런 건가 보다. 나는 어린이가 아니니까 해보진 않을게요. 귀엽다. 길이 합쳐졌어요. 여기로 오길 잘했어. 아까 그 계피 뿌리고 올걸. 눈앞에 모기가 지나다녀요. 여러분들은 여기 오실 때 밑에 있는 계피 꼭 뿌리고 올라오세요. 저는 길치라서 이런 거 지도 봐도 잘 몰라서 그냥 제가 가고 싶은 데로 갈게요. 밥 먹고 산책하러 오기 되게 좋은 왕나무다. 좀 크다. 왕벚나무? 꽃은 4월 잎보다 먼저 백색으로 피고 열매는 흑색이래. 오, 필 때 오면 예쁘겠다. 나 넘어질까봐 땅만 보고 걸었는데 나무들이 엄청 크네.
고요해. 천재. 엄청 큰 나무들은 이렇게 설명해 놓나봐요. 창소리 나무. 광미원 지름길이 어디죠? 아, 더 쭉쭉쭉 가야겠네. 대숲 가는 길. 30m 앞에 대숲 있대요. 잠깐 놔두고. 아이고, 어떻게 세우지? 아, 세웠다. 길 좀 찾을게요. 일로 가야겠네. 이거 나가는 길이 똑같나? 다시 가봅시다. 드라마 촬영지 있대요. 드라마 촬영지로 갑시다. 나가는 게 다 적혀져 있네. 안심하고 걸어가도 되겠다. 제가 진짜 길치라가지고 아는 길도 까먹어요. 표지판 잘 보고 걸어 다녀야지. 우와, 여기서 촬영한 건가? 여긴 진흙이다. 뭐지? 뭐지? 왜 저렇게 생긴 거지? 궁도.
달의 연인도 여기서 찍었네. 비가 좀 오고 있어요. 나 우산 좀 필게요. 세워질라나? 오케이. 나무들이 안 보이는데. 만들어진 길대로 오늘 가볼게요. 나무들이 어느 정도 비를 막아주긴 하는데 쓰지 말까? 비가 오는 소리는 들리는데 나무가 지금 다 막아줘서 비 맞는 건 없어요. 나중에 비가 너무 많이 오면 우선 다시 쓸게요. 예쁘다. 낮게 찍으면 안 될라나? 비가 좀 와요. 되게 분위기 있다. 이런 날에 이렇게 산책하고. 근데 올라올 때 음료수 하나라도 사올걸. 짐이었을라나?
카메라 비 안 맞아야 되는데. 아, 귀여워. 난 저런 거 보면 왜 이렇게 귀엽지? 사람들이 소원 빌라고 돌 쌓았나봐요. 나도 돌 쌓을래. 바닥에 있는 거 아무거나 주면 되나? 아차. 오늘 제 생일이거든요. 생일 겸 돌 쌓아서 소원 빌어야지. 잠깐 소원 빌게요. 이루어질 줄은 모르겠지만 일단 뭐야 저거? 쉬는 곳인가? 모르겠어. 잔잔해. 기분 좋아. 길이 잘 됐는데 비가 와서 좀 미끄러워요. 길 조심조심 물 건너요. 두 갈래길이 나왔는데 어딘지 모르겠다. 어디로 가야 되지? 일단은 길이 조금 커 보이는 길로 가볼게요. 근데 모르겠다. 이런 길 뚝딱뚝딱 아는 사람들이 있어야지 따라가는데 나 혼자 알아가지고. 어디로 가야 되지? 진달래랑 참나무 군락지를 가는 게 좋겠지. 오케이. 절로 간다. 여러분도 바닥 잘 보고 걸어주세요. 무섭다. 이거 왜 이렇게 내리막길이지? 다음엔 딴 길로 가봐야겠다. 좀 너무 내리막길이네.
제2 대나무숲. 나 진짜 길 잃었나? 잠깐만요. 일단 일로 가봅시다. 길이 나오겠죠. 안 들어간다. 어디야, 여기가? 어디로 가야 되는데? 여기 내리막길은 안 미끄럽다. 바닥에 뭐 깔려 있어서 안 미끄럽다. 갖고 가고 싶은데 안 되겠지. 뭐야, 여기 또 버섯 있다. 재밌다. 버섯 구경하는 것도 재밌다. 나 방금 너무 바보같이 웃었는데. 오, 표지판이 보여요. 오케이. 길을 잃어먹을 일은 없을 것 같아요. 이렇게 가면 안 되는 길들은 다 쳐져 있어가지고. 부산 여자는 지도를 보지 않습니다. 그냥 내 앞길이 갈 길이다 생각하고 걸어가 볼게요. 지금 내가 어디로 가는지도 모르겠다. 우와! 뭔데? 여기 왜 이렇게 예쁜데? 다람쥐 없나? 우와. 여러분 보여요. 너무 예쁘지 않아요? 헐. 길 잘 왔나봐, 나. 역시. 시원해.
날씨 좋네. 나만큼 체력 없는 분 없으셨겠지? 저 동그라미 저런 건 뭐지? 썩은 건가? 썩어서 잘라낸 건가? 여기 너무 좋은데? 이 중앙에다가 집 하나 지어놓고 살고 싶다. 근데 너무 아장아장 걷는 것 같은데. 티 안 나겠지? 우와, 소나무 짱 커. 등산 같은 거 자주 해가지고 체력을 좀 길러야겠어요. 오늘 이래 걷다 보니까 느끼네. 아! 왜 불안하게 U자 곡선으로 나가는 길이 생기지? 날 어디로 데리고 가는 거지? 여기가 더 이뻐. 약간 구불구불한 길이 좀 더 이쁘네. 귀여워. 대나무 잘린 거에 이렇게 물 고여 있거든요. 이런 거 막 새들이 와가지고 물 마시면서 물 마시고 가는 거겠지? 노란 거 버섯인가? 오. 오르막길 뭔데? 버섯이다. 오르막길 높고 좋네요. 누가 내 뒤에서 밀어줬으면 좋겠다.
그치, 그치. 갑시다. 카메라 좋은 것만 믿고 좀 이래 찍을게요. 팔 들고 있기 너무 힘들다. 저긴 커플 두 분이서 오셨네. 아니다. 나도 같이 온 거지. 나도 같이 온 거지. 혼자 온 거 아니잖아. 그쵸? 나가는 길이다. 뭐야? 나 길 너무 잘 찾잖아. 오늘같이 선선한 날에 와서 다행이다. 평지 좋아. 잘 다듬어진 산책로 너무 좋아. 이제 좀 높여서 찍을까? 바람 좋다. 왜? 오, 이쁘다. 너무 가까이로 가면 안 되겠다. 부를 수도 있겠다. 중앙으로, 중앙으로. 아, 근데 여기 다녀가시는 분들 진짜 엄청 깨끗하게 벗으시다. 잘 다니시나봐. 가는 길에 쓰레기를 단 한 번도 못 봤어. 너무 좋네. 아, 팔 아파. 어? 밤송이 까는 법 아세요? 이거 이렇게 하면 안에 아무것도 없네? 다람쥐들이 다 가져갔나봐. 이렇게 열면 되는데 보이나? 아, 바본가? 마스크 쓰고 목이 달라붙었다고 후회했어. 너무 따끔하더라. 여러분, 계피 귀찮다고 안 뿌리지 마시고 꼭 뿌리고 올라오세요. 이게 걸어가고 있는데도 모기가 붙네.
따끔했어. 나가는 길을 아니까 성큼성큼 걷게 되는구만. 아, 밤 진짜 많다. 밤나무가 뭐지? 아이고. 오, 여기 밤 짱 많아. 여러분 잘 보이시죠? 여기 냄새 좀 다르다. 여기 딱 들어오니까 냄새가 달라졌어요. 뭐 때문인지는 모르겠어. 말랑말랑한 바닥이었어. 내리막길. 위험해, 위험해. 어디까지 내리막길인 거야? 됐어. 나가는 길 보이니까 나가는 길에서 인사할게요. 이렇게 사람 소리가 좀 나네요. 몇 분 지났대?
이제 나가는 길이 보입니다, 여러분들. 오. 나가는 길 안내 표지판을 따라서 이제 한 3, 4분만 걸으면 나갈 수 있을 것 같아요. 저는 이제 거의 다 내려왔어요. 여기서 이제 쭉 내려가면 저기 매표소 보이거든요. 아, 근데 나 오늘 너무 내 찐 말투 보여준 거 아닌가 싶다. 좀 예쁘게 말할걸. 여기 내리막길은 조금 조심해서 걸어야 될 것 같아요. 다 내려왔다. 여기 다 내려가서 인사하고 마무리할게요. 여러분들 끝까지 봐줘서 너무 고맙습니다. 저는 유튜버 이아이였고요. 다 내렸다. 네, 저는 유튜버 이아이였고요. 구독과 좋아요, 알람 설정까지 눌러주세요. 저는 이만 이제 내려가 보도록 하겠습니다.